సో వాటర్ ఫాల్ దగ్గర వచ్చింది. వావ్, ఎంత కష్టపడి ఎక్కిన తర్వాత వెళ్తున్న దిగుతుంటుంది. ఫాల్ దగ్గర వచ్చేసాను. చూడండి అయితే ఎంత క్రౌడ్ ఉందో పైన అయితే. నాకైతే మాట్లాడే ఊపి కూడా లేదు, చాలా క్రౌడ్ అయితే ఉంది ఇక్కడైతే. ఎంత పైన వాటర్ ఫాల్ అయితే బాగా చూడండి గైస్ ఎలా ఉందో మొత్తం. ఇంకా పైకి అయితే ఉంది గైస్, మేము పైకి అయితే వెళ్దాం అనుకున్నాం కానీ వాటర్ ఫాల్ అయితే చూడండి ఎలా ఉందో, జనాలు చూడండి ఎలా ఉన్నారు. సో ఫ్రెండ్స్ ఇప్పుడు చూడండి గైస్ ఎలా వెళ్తున్నారు, అక్కడ ఉన్న జనాలు అందరూ చూడండి ఏమైనా వస్తున్నారు. సో ఫ్రెండ్స్ మేము కూడా వెళ్ళి స్నానం చేద్దాం అనిపించింది, నేను కూడా వెళ్ళి